It's a small poetry which is related to Independence Day. Okay. It's a Telugu poetry. Guys, please listen, everyone. 78 వసంతాల ఈ స్వేచ్ఛా భారతావనిలో మన విజయాపజయాలు, కష్టసుఖాలు, సుఖదుఖాలు ఒకసారి చూసినట్లయితే నవజాతి నిర్మాణానికి ఎందరో మహానుభావులు చెందించిన రక్తంతో తెచ్చిన ఈ నేల, ఆంగ్లేయుల అగ్నియాత్రకు శ్రీకారం చుట్టి సాధించిన ఈ స్వరాజ్యం ఆది నుండి రాజకీయ వైకంఠపాలిలో చుట్టుముట్టాడుతూనే ఉంది. ఇంకను బానిసలు కులమత వర్ణ విభేదాల మధ్య తాండవం చేస్తూనే ఉన్నాయి. నా దేశం విభిన్న సంస్కృతుల సమ్మేళనం నిజమే. అంతరిక్షంలో అద్భుతాలు, అమలులపై అత్యాచారాలు, అన్నదాతల ఆర్తనాదాలు, అడుగడుగున అవమానాలు, బాల్య వివాహాలు, బలవన మరణాలు, రిజర్వేషన్లు, రిజిస్ట్రేషన్లు, ఆకలి చావులు, అడిగంటిన బ్రతుకులు, సామాజిక మాధ్యమాలు, సకల సదుపాయాలు, పట్టణీకరణ, ప్రైవేటీకరణ, నిరుపేదలు, నిరుద్యోగులు, కుంభాభిషేకాలు, కుంభకోణాలు, నకిలీ మందులు, నకిలీ నోట్లు, మద్యం సీసాలు, మద్దు పానీయాలు, నేతల నీతులు, చేసే అవినీతులు, మురుకు వాడలు, మురికించే హామీలు, నిరుద్యోగులు, నిరక్షరాస్యులు, బడులు, గుడులు, గుడిసెలు, ఇలా ఒకటారిగా చెప్పుకుంటూ పోతే లెక్కలు వేయడం గుర్తించాలి. మాకు కావాల్సిన ఆధార్ కార్డులు కాదు ఆధారం, నిరుద్యోగ వృత్తులు కాదు ఉద్యోగాలు, పట్టణ భూములు కాదు పంట భూములు, విస్ఫోటనాలు కాదు విద్యాలయాలు, గతుకుల రోడ్లు కాదు గమ్యాలకు చేర్చే రోడ్లు, సరిహద్దుల్లో హద్దులు మారవు, ఇక్కడ మన పద్ధతులు మారవు, ఎత్తైన విగ్రహాలు, భవనాలు, ఆలయాలు, మన ప్రతిష్ట ప్రపంచం ముందు గొప్పగా చూపించగలమేమో కానీ అభివృద్ధి మాత్రం మన స్థాయిని, ఖ్యాతిని త్రివర్ణ పతాక రూపంలో ఇనుమడింప చేయగలవు. మార్పు కోసం ప్రతి భారతీయుడు పరితపించిన మరుక్షణం ఈ నా భారతం నిజమైన స్వతంత్రాన్ని సంపాదించగలరు. జై హింద్.